อู้ นี่ อุ้ย เพีย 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 อู้ สามดอก สอง เอาลากอยู่นี่ครับผม เห็นปะ หลายดอกอยู่นะครับ นี่พอแล้วพี่น้องครับผม เพีย พี่ นี่อีกครับผม อุ๊ย ตั้งหลายดอก นี่ นี่ เนี่ย ครับ ก็สวัสดีตอนเช้าครับผม สู่ผู้สู่คน ฝนตกแฮงครับผม หว่างตี 4 ตี 5 บ่ได้ไปนำหนาวนะครับ มื้อนี้ ก็เลยลองมาสำรวจโคกเห็ดเผาะแถวบ้านนะครับเนาะ นี่ครับ ฝนตกแฮงเติบ น้องแพงย่างนำหน้าไปพู้นแล้วครับ นี่นะครับผม เห็ดเผาะ สองดอก ฝนตก แง้มเห็นหัวโล้นๆ อยู่ นี่นะครับนี่ เห็นปะ หลังฝนตกมันที่แบบนี้ครับ เห็นเป็นดอก นี่กำลังออกครับผม ดอกน้อยๆ อยู่เนาะครับเนาะ ดอกหนึ่งเบิ่ง อู้ ดอกใหญ่ครับดอกนี้ อู้เด้อ มีงูบ่ ดอกเดียวนะครับผม เกลี่ยไปเรื่อยๆ ครับผม ไทบ้านเพิ่นก็มาหาคือกัน กำลังออกนะครับ นี่ครับผม สองดอก นี่ครับเนี่ย มื้อนี้บ่ต้องได้เกลี่ยแล้วครับ ฝนมันตกสะ เห็นหัวโล้นๆ นี่ๆๆ อีกดอก ดอกหนึ่ง อุ้ย เหี่ย หลุดมือครับผม นี่ๆๆ ดอก นี่ครับ โอ้ ดอกน้อยมัน ดอกน้อยมันก็หลายอยู่นะครับ นี่ๆๆ ห้าหกดอกครับผม มื้อนี้ลืมถุงมาครับผม ได้ใส่ถุงหิ้วนะครับ ใส่ถุงหิ้วนี่เห็ดมันสิดำ นี่เด้อพี่น้องเด้อ พ้อแล้ว นี่ครับผม เห็ดเผาะ เห็นบ่ นี่ หลังฝนตกนี่เก็บม่วนนะครับ นี่ ฝนตกสะขี้ดินออก เขาก็แทบบ่ได้เคลียร์นะครับ นี่ ได้อยู่หกดอกนะครับ เจอที่ลืมถุงใส่นะครับผม ไปใส่ถุงหิ้ว ใส่ถุงหิ้วนี่ดอกเห็ดมันสีดำๆ แน่นะครับ นี่ได้หลายเติบแล้วครับผม นี่ กำลังน้อยๆ ครับผม นี่ดอก นี่อีกนะครับ ดอกนึง นี่นะครับผม มีบัว โอ้ นี่เด้เนี่ย สองดอก ดอกบ่ทันใหญ่ครับผม ดอกน้อยๆ นี่ แตกพออยู่อยู่นี่ครับ ดอกนึง นี่ วางโคโลอยู่นี่ แต่ว่าหม่องนึงมันก็มีบ่หลายนะครับผม ดอกสองดอกไปเรื่อยๆ นี่ครับผม สองดอก นี่อีกนะครับเนี่ย โอ้ นี่ หลายดอกอยู่ ามสี่ดอก ดอกน้อยก็มีครับ นี่ ดอกหนึ่ง นี่แม่นบ่ แม่นนะครับ โผล่เป็นเม็ดอยู่ครับผม แม่นบ่ แม่นนะครับ อุ้ย ดอกน้อยมัน พี่น้องเอ้ย บาดเบิด แนมเห็นแต่ไกลเลยครับผม ดอกหนึ่ง อีกดอกครับ สองดอกครับผม ก็เต็มซาบนี่ก็พอ ดอกหนึ่งครับ ดอกน้อย พวกนี้อีก นี่ครับ พวกนี้หัวโล้นๆ เลยครับผม ฝนตกครับ นี่ แนมเห็นง่ายเนาะครับเนาะ ปุ่นปุ่น สองดอก สามดอก นี่ดอกนึง นี่อีก นี่ มีอีกบ่ครับผม มีอีกบ่ นี่ นี่ โอ้ นี่ สามดอก น้องแพงอยู่ปู๊นนะครับผม นี่ครับ ดอกหนึ่ง หาม่วนครับผมมื้อนี้ นี่ครับผมนี่ แตกๆ โอ้ ดอกใหญ่ครับผม เอาละ โอ้ ได้หลายแล้วนะครับผม นั่นนะ เห็นบ่ อีก นี่ แม่นบ่ แม่นนะครับ ปึ๊บ นี่อีกครับ นี่ นี่ อีกนะครับผม ใต้ก้อนหิน เฮ้ย นี่ นี่ นี่อีกเนี่ย นี่ครับ นี่ครับ เก็บเอาง่ายๆ เลยครับมื้อนี้ นี่ครับผม หัวโล้นๆ เต็มอยู่ นี่ สี่ดอก นี่ครับผม โอ้ ดอกใหญ่เลย นี่ครับผม จักดอกนี่ สองดอก นี่ดอกน้อยๆ กับโพครับผม นี่วางโคโลอยู่ครับ โอ้ มื้อนี้หาม่วน แม่นบ่แม่น นี่พ้อแล้วพี่น้องครับผม เพีย พี้ นี่อีกครับผม อุ๊ย ตั้งหลายดอก นี่ นี่ เอาละ มันหมาน ห้า หก เจ็ด แปด เก้า 10 11 12 13 อู้ 10 กว่าดอกพี่น้องครับผม หม่องเดียว 15 16 17 18 นี่อีกครับ 19 เดี๋ยวใส่ถุงก่อนครับผม เนี่ยครับ อีก 20 กว่าดอก อู้หู หม่องเดียวพี่น้องเอ้ย นี่ครับ นี่ครับผม ยังบ่เบิด สามดอก สี่ดอก โอ้ นี่ โอ้ย เพีย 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 มองพี่ โอ้ สามดอก มีอีกบ่ หม่องนี้ ดกครับผม หม่องนี้ เอาละ หมานๆ อีกสองดอก เปื้อนแหน่จักหน่อยครับผม มื้อนี้เป็นขี้ตม ดอกน้อยมัน นี่ครับ จ่งไว้ นี่ขี้เก่าเพิ่น เหลืออยู่ดอกหนึ่งครับ ไว้เพิ่นเคลียร์ไปนี่ นี่ ค่อยๆ แนมหานะครับ คนมาหลายแล้วครับผม อันนี้บ่แม่น พุ้นน่ะ เต็มโคกครับมื้อนี้ โอ้ นี่ ขาวลากอยู่นี่ครับผม เห็นบ่ หลายดอกอยู่นะครับ เจ้าดอกนี่ เจ็ดดอก เหลือบ่ ส่วนมากมันสิโผล่แล้วครับผม ฝนตกแฮง ดอกเดียว ไปเบิ่งผลงานได้หลายบ่ โอ้โห สุดหมาน มื้อนี้หมาน โอ้โห ได้หลายแล้วครับผม เจ้า เฮ้ย นะ ได้แล้ว ดอกหนึ่งครับ เฮ้ย สองดอกนะครับ เห็นบ่ บ่แม่น ดอกน้อยมัน ผมไว้ครับผม ถ้ามันใหญ่ ดอกน้อย นี่ครับเนี่ย สองดอก ดอกน้อยมันครับผม บ่ใหญ่เทื่อครับหม่องนี่ อู้ ดอกใหญ่มัน ครับผม จ่งไว้ก่อนครับนี่ นี่ครับ นี่ สองดอก เหมือนอยู่นี่ดอกนึง นี่ นี่ดอกครับ สองดอก สามดอก เนี่ย สอง อ๋อ หมานอยู่ครับผมมื้อนี้นะครับ นี่ สามดอก นี่อีกดอกหนึ่งครับ ดอกน้อยๆ สามดอกครับผม เห็ดเผาะกำลังใหญ่ ถมไว้ นี่ครับ สองสามดอก ดอกหนึ่ง นี่ครับ ดอกหนึ่ง ดอกหนึ่ง นี่อยู่ห่างๆ กัน แม่นบ่ เพิ่นนี่เด้ แม่นครับผม สองสามดอก สองดอก นี่เห็ดเผาะ ออกแล้ว ขาวอักลาก นี่ครับ อีกดอกครับ นี่ โอ้ พี้ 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 นี่ครับ นี่ ออกใหญ่แล้วครับหม่องนี่ อีก เอา หาเบิ่งครับผม แถวนี้หลายดอกอยู่ โอเค วางโคโลอยู่แบบนี้ครับ ถ้าฝนตกแฮง เปิดไป นี่ดอกนึง นี่ ดีอยู่นี่ดอกนึง บางหม่องก็มีอยู่ดอกเดียว สองดอก นี่ นี่ครับ ขาวอักลาก นี่ครับผม นี่อีกดอก คนหลายอยู่นะครับ เคลียร์ม่วนๆ นี่สองดอก นี่ ดอกบ่ค่อยใหญ่ครับ ดอกน้อย โอ้ นี่ ดอกน้อยๆ นี่อีกครับ มีอีกบ่ มีอีกนะครับ ดอกใหญ่ ลามมานี่ เฮ้ย นี่เดี๋ยว โอ้ นี่ นี่ นี่ครับ มีหลายดอก อีกนะครับ นี่ ขี้เก่าก็มีอยู่นะครับ ดอกหนึ่ง ดอกเดียว มีอีกดอกนะครับเนี่ย สองดอก เริ่มร่อนแล้วครับบัดนี้ คนหลาย แปลงอยู่พู้นนะครับ เอาละครับผม ฝนตกครับตอนนี้ ตกรินมาอีกแล้ว ฝนตกดีขนาดช่วงนี้ อ่ะ เดี๋ยวก่อนกลับบ้านนะ เบิ่งผลงานกันก่อนเนาะครับเนาะ เดี๋ยวที่เก็บอุปกรณ์เก็บกล้องนะครับผม เดี๋ยวมันสิเปียก นี่ อ่ะ วางนี่ละ มาเบิ่งผลงานกันบัดนี้ มื้อนี้หมานที่สุดแล้วเนาะ เจ้า โอ้ย คน น้องแพงน่าจะได้อยู่ครับผม อันนี้ โล ได้โลอยู่ครับผมเนี่ย ตั้งบักหลายเลย ของผมนี่ก็เกือบโลนะครับผม ให้ยกขึ้นเนาะ นี่ โอ้ เกือบโลอยู่ครับผม รวมกันนี่น่าจะได้ประมาณ 2 โลครับผม ประมาณ 2 ก็จะได้ค่ะ มันหมานเนาะครับเนาะ สำหรับมื้อนี้ หลังฝนตกนะครับผม เห็ดเผาะเก็บง่ายอยู่ครับ แนมเห็นดีนะครับ หัวโล้นๆอยู่ เห็ดเผาะหัวโล้นเขาเอิ้นนะครับ นี่ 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 นะ หมานๆครับผม เดี๋ยวนี้กลับบ้านแล้วครับ ฝนตกมาแล้วครับผม ขอบคุณทุกไลค์ทุกแชร์ครับ ทุกการติดการตามเอาไว้คลิปหน้า พามาเก็บใหม่ครับผม ส่วนสิไปป่าใดก็เอาไว้ลุ้นกันต่อในคลิปต่อไปครับ สำหรับมื้อนี้ก็มีเพียงเท่านี้ครับ สวัสดีครับ จ้า เย็นดีครับผม มื้อนี้ฝนตกริน